고릴라 동물원에서 고릴라가 자고 있어요 원숭이 원숭이가 나무에 있어요 토끼 토끼 귀는 너무 커요 토끼 귀는 너무 커요 코끼리 세상에서 가장 큰 동물은 코끼리예요 하마 하마는 물을 많이 먹어요 소 소 한국산 소고기는 맛있어요 한국산 소고기는 맛있어요 젖소 젖소 젖소는 우유를 만들어요 젖소는 우유를 만들어요 곰 곰 발바닥은 너무 커요 곰 발바닥은 너무 커요 북극곰 북극곰 북극곰은 추운 곳에서 살아요 팀더 중국에 가면 판더를 볼 수 있어요 표범 표범과 치타의 차이를 알아요? 표범과 치타의 차이를 알아요? 치타 치타 치타는 달리기가 매우 빨라요. 호랑이 호랑이 한국에는 호랑이가 없어요. 사자 사자 수사자는 힘이 매우세요. 기린 기린 길이는 목이 길어요. 길이는 목이 길어요. 말 경마장에 가면 말을 볼 수 있어요. 경마장에 가면 말을 볼 수 있어요. 얼룩말 얼룩말 얼룩말은 아프리카에 있어요. 얼룩말은 아프리카에 있어요. 낙타 낙타 낙타는 사막에서 살 수 있어요. 낙타는 사막에서 살 수 있어요. 캥거루 캥거루 캥거루는 호주에 있어요. 캥거루는 호주에 있어요. 코알라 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 코알라는 나무에서 살아요. 코알라는 나무에서 살아요. 코알라는 나무에서 살아요. 햄스터 햄스터 저는 햄스터를 좋아해요. 저는 햄스터를 좋아해요. 바다표범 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 바다표범은 바다에서 살아요. 바다표범은 바다에서 살아요. 해달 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 해달은 물을 좋아해요. 해달은 물을 좋아해요. 사슴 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 오래 달리기를 잘해요. 사슴 오래 달리기를 잘해요. 염소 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 한국에는 검은 염소가 많아요. 한국에는 검은 염소가 많아요. 한국에는 검은 염소가 많아요. 양 양 양 양 양은 털을 반드시 깎아야 해요. 양은 털을 반드시 깎아야 해요. 양은 털을 반드시 깎아야 해요. 중국 사람은 박쥐를 먹어요. 중국 사람은 박쥐를 먹어요. 중국 사람은 박쥐를 먹어요. 너구리 너구리 고장 생쥐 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 생쥐는 고양이를 무서워해요. 생쥐는 고양이를 무서워해요. 다람쥐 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 다람쥐는 도토리를 좋아해요. 카피바라 한국에는 카피바라가 없어요. 날다람쥐 날다람쥐는 어떻게 생겼어요? 날다람쥐는 어떻게 생겼어요? 돼지 돼지 돼지는 먹는 것을 좋아해요. 돼지는 먹는 것을 좋아해요. 멧돼지 한국 멧돼지는 산에 살아요. 침팬지 침팬지 침팬지는 매우 똑똑해요. 당나귀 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 물개 물개 물개는 박수를 칠 수 있어요. 물개는 박수를 칠 수 있어요. 두더지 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 두더지는 땅 속에서 생활해요. 두더지는 땅 속에서 생활해요. 수달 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 내 친구 별명은 수달이에요. 내 친구 별명은 수달이에요. 범고래 범고래 범고래는 바다에서 가장 커요. 범고래는 바다에서 가장 커요. 돌고래 돌고래 돌고래는 매우 똑똑해요. 돌고래 돌고래는 매우 똑똑해요. 돌고래는 매우 똑똑해요. 상어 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 이빨은 너무 날카로워요. 상어 이빨은 너무 날카로워요. 하이에나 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 하이에나는 물이지어 살아요. 하이에나는 물이지어 살아요. 콧불소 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 콧불소의 피부는 매우 단단해요. 바다사자 바다사자는 바다에 있나요? 바다사자는 바다에 있나요? 늑대 늑대는 개와 비슷하게 생겼어요. 강아지 우리 집 강아지는 매우 작아요. 우리 집 강아지는 매우 작아요. 고양이 고양이는 사람을 좋아해요. 고양이는 사람을 좋아해요. 독수리 독수리 독수리는 매우 높이 날아요. 독수리는 매우 높이 날아요. 올빼미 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 올빼미는 밤에 활동해요. 올빼미는 밤에 활동해요. 펭균 펭균 펭균은 남극에서 살아요. 펭균은 남극에서 살아요. 오리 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 오리는 수영을 잘해요. 오리는 수영을 잘해요. 천둥오리 천둥오리 천둥오리는 강에서 살아요. 천둥오리는 강에서 살아요. 거위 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 고기 맛이 어때요? 거위 고기 맛이 어때요? 달 달 달 달기 없으면 계란을 먹을 수 없어요. 달기 없으면 계란을 먹을 수 없어요. 갈매기 갈매기 갈매기는 바다에서 살아요. 참새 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 참새는 매우 시끄러워요. 참새는 매우 시끄러워요. 제비 제비는 빠르게 날아요 까마귀 까마귀 까마귀는 검정색이에요 까마귀는 검정색이에요 비둘기 비둘기 한국에서는 비둘기를 먹지 않아요 한국에서는 비둘기를 먹지 않아요 백조 백조 백조는 하얀색이에요 백조는 하얀색이에요 꿩 꿩 꿩의 깃털은 매우 아름다워요 꿩의 깃털은 매우 아름다워요 앵무새 앵무새 앵무새는 귀여워요 앵무새는 귀여워요 타조 타조 타조는 날 수 없어요 타조는 날 수 없어요 악어 악어 잎은 너무 커요 거북이 거북이 거북이의 걸음은 너무 느려요 자라 자라와 거북이는 같나요? 자라와 거북이는 같나요? 뱀 대부분의 사람들은 뱀을 싫어해요 도마뱀 도마뱀 도마뱀은 다리가 있어요 도마뱀은 다리가 있어요 개구리 개구리 개구리는 점프를 잘해요 개구리는 점프를 잘해요 개 개 개는 옆으로 걸어요 개 조개 조개 나는 조개구이를 좋아해요 개구리를 좋아해요 나는 조개구이를 좋아해요 개구리 문어 개구이 개구리 문어 오징어 오징어, 다리는 모두 몇 개예요? 해파리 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 색깔은 다양해요 말미잘 말미잘은 바다에 있어요 말미잘은 바다에 있어요 가재 가재 요리 먹어본 적 있어요? 불가사리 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 먹을 수 있나요? 불가사리 먹을 수 있나요? 나비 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 나비는 꽃을 좋아해요 나비 개미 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 개미는 열심히 일해요 개미는 열심히 일해요 송충이 송충이는 소리풀 먹어요 송충이는 소리풀 먹어요 반딧불 반딧불 반딧불은 밤에만 볼 수 있어요 반딧불은 밤에만 볼 수 있어요 매미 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 울음소리는 시끄러워요 매미 울음소리는 시끄러워요 잠자리 잠자리 날개는 모두 네 개예요. 무당벌레 무당벌레 무당벌레는 귀여워요. 메뚜기 메뚜기는 높이 뛸 수 있어요. 메뚜기는 높이 뛸 수 있어요. 사마귀 사마귀 사마귀는 매우 용감해요. 사슴벌레 사슴벌레 한국에는 사슴벌레를 보기 어려워요. 딱정벌레 딱정벌레 딱정벌레는 딱딱해요. 딱정벌레는 딱딱해요. 꿀벌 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 꿀벌은 꿀을 만들어요. 꿀벌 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 모기는 더러워요 모기 모기는 피를 좋아해요 거미 거미 거미는 거미줄을 만들어요 바퀴벌레 바퀴벌레는 징그러워요 소금쟁이 소금쟁이 소금쟁이는 물 위에서 살아요 귀뚜라미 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 울음소리 들어 본 적 있나요? 지렁이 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 지렁이는 흙을 좋아해요 지렁이는 흙을 좋아해요 달팽이 달팽이 달팽이는 집을 들고 다녀요 달팽이는 집을 들고 다녀요 달팽이는 집을 들고 다녀요 달팽이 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 누군가 올림이 • 달팽이 대팽이